কোরআন শরীফর আয়াত যেখান, ইখান কার কালাম? জুরে কইতা, আল্লার কালাম। আল্লার কালাম যেখান, ইখানর মিয়াদ 5 বছর না কিয়ামত পর্যন্ত? খালি কিয়ামত পর্যন্ত না কিয়ামতর পরেও? কিয়ামতর পরেও আল্লার কালাম কার্যকরী। সুবহানাল্লাহ, বড় করি কউক্কা। কিয়ামতর পরেও আল্লার কালাম কামো লাগবো। আমি এরদায় জিকাইলাম কথাটা আপনারারে। আল্লায় ফরমাইরা, হে আমার ইমানদার বন্দা অকল, তুমরা যুদি আমার আযাব থাকি বাঁচতায় চাও, তুমরা যুদি আমার গজব থাকি বাঁচতায় চাও, তুমরা যুদি জাহান্নামর আগুন থাকি রক্ষা পাইতায় চাও, তুমরা যুদি দুনিয়ার সুখ শান্তির জীবন নিতায় চাও, তা অইলে এক কাম করো, আমার নেক বন্দা অকলর লগ ধরো। সুবহানাল্লাহ কেনে কইলা? আমার কথা না আল্লার কথা? আল্লায় কইরা আমরারে দুনিয়া আখেরাতর আযাব গজব থাকি বাঁচতে অইলে লগ ধরতাম অইবো কার? জুরে কইন। আল্লাহওয়ালা বন্দা অকলর, ঠিক নি না ঠিক নায়? আমি আল্লায় যে কথাটা কইছইন, ইটা যে সত্য, এর মাঝে তো কুনু ভুল নাই। মাতউক্কা আপনারা, এর বাস্তবতা আছে নি না নাই? আমি যুদি কিছু আপনারারে দেখাইতাম চাই, হুনবা নি আপনারা? তে পয়লা ধরউক্কা। আপনারা নাম হুনছইন হযরত নূহ আলাইহিস সালামর? মাতউক্কা। 950 বছর ওয়াজ করছইন, ইমান আনছইন 70 বা 80 জনে। বড় করি সুবহানাল্লাহ কউক্কা। কত বছর ওয়াজ? 950 বছর। আর ইমান আনছইন বুঝাইরা নি? 100 বছরর মাথাত কয়জন পড়ছে? একজন পড়ছে নি? বুঝউক্কা, ইগুইন কি জাত বেমুখা কাফির। তাই বলিয়া নবীর ওয়াজ বেকার না তারার হুনাটা বেকার? ইখান উসমানীনগর থানা নায় নি? দক্ষিণ সুরমা। সুরমা তো বাংলাদেশর প্রসিদ্ধ নদী, আর আপনারা অউ নদীর দক্ষিণ পার। টাউনো আপনারার লগে। এর বাদেও মাততে দেখি বড় আস্তে মাতইন, অভাবী মানষর লাখান, যেমন পেটর ভুকে মাততা পাররা না। আমি আপনারারে জিকাইতাম চাইয়ার, নবীর ওয়াজর অসুবিধায় এরা কম মুসলমান অইলা, না তারার হুনার অসুবিধায়? অলা বার্তা। তারা কেউ ওয়াজ হুনছে, কিন্তু মানছে না, আর কেউ হুনার খিয়ালও করছে না। কথা বলা নাই। হুনছইন কতজনে? কউক্কা। যারা হুনছইন, এরা তো নবীর লগ লইছইন। জি, আমার আলোচ্য বিষয় অইলো, আল্লায় কইরা আমরা বালা মানষর লগ ধরতাম, দুনিয়া ও আখেরাতে আল্লার গজব থাকি বাঁচতে অইলে। অউ কথা নায় নি? আমি উপমা দিয়া দিয়া। নূহ আলাইহিস সালামর ওয়াজ 950 বছর, লগ লইছইন 80 জনে, আর কেউ লগ লইছে না। ই যে 80 জনে লগ লইছলা, নূহ আলাইহিস সালামর লগ না লওয়ায় আল্লার গজব উজব আইছিল নি বা? বড় করি কইন না কেনে? গজবটার নাম কিতা আছিল? বন্যা। কিতা, বড় করি কউক্কা। এই বন্যা নামক গজব দিয়া আল্লায় না মানরা অকলরে ধ্বংস করছে। মাতউক্কা। নূহ আলাইহিস সালামর লগ যারা লইছে না, এরারে ধ্বংস করছে। আর যারা লইছিল এরা কিতা করছে? বড় করি কইন। আল্লার কথা ঠিক, বালা মানষর লগ লইলে বাঁচা যায়, আল্লাওয়ালার লগ লইলে রক্ষা পাওয়া যায়। ই 80 জন বাঁচিছইন, উছিল্লা করা লাগছে। সুবহানাল্লাহ কউক্কা। কিতা উছিল্লা করছইন? বঙ্গবন্ধুর ইখানর নাম কিতা বা? কও না। নৌকা বানানি লাগছে। আল্লার গজব থাকি বাঁচিছইন, উছিল্লা স্বরূপ আল্লায় নৌকা বানানি হিকাইয়া দিছইন। সুবহানাল্লাহ কউক্কা। নৌকাত উঠিছইন, নূহ আলাইহিস সালাম সহ বাঁচিছইন। এক দৃষ্টান্ত দিলাম। ইব্রাহিম আলাইহিস সালাম নূহ আলাইহিস সালামর আগর না পরর? কউক্কা। পরর। আগর না বাদর? ইব্রাহিম আলাইহিস সালাম আল্লাওয়ালা, আল্লার সত্যবাদী বন্দা, বড় করি কউক্কা, ঠিক না বেঠিক? তানরে নমরুদে ফালাইলো আগ্নিত। কেডায় ফালাইছে? নমরুদে। দুস্তি করিয়া ফালাইলো না দুশমনি করিয়া ফালাইলো? কয়েক মাস পর্যন্ত গাতর মধ্যে আগ্নিরে প্রজ্বলিত করা অইছে। ইটা আমার কথা না কোরআন শরীফর কথা? এখন জানাইয়াও দেওয়া অইছে, হে ইব্রাহিম, তুমারে জ্বালাইবার লাগিয়া ই আগ্নির কুণ্ডলী তৈয়ার করা অর। নাউজুবিল্লাহ, বড় করি পড়উক্কা। ইব্রাহিম আলাইহিস সালাম নির্ভীক। কেনে? আমি যদি আল্লার কাম করাত থাকি, আল্লার হুকুম না অইলে আমার ক্ষতি করার ক্ষমতা কেউর আছে? বড় করি কইন। আমি যদি আল্লার হই, আমি যদি আল্লার গান গাই, আমি যদি আল্লার কথা কই, আমার বিরুদ্ধে কেউ যায়, তারে ভয় পাওয়ার কিচ্ছু নাই, হেফাজতর মালিক আল্লায় কইন, আমি হেফাজত করমু। ইব্রাহিম আলাইহিস সালামর একিন আছে, আমার আল্লায় আমার হেফাজত করবা, চিন্তার কুনু কারণ। যেই মুহূর্তে আগ্নিত ফালানি অইতো, আল্লাহ তাআলায় তান কুদরত ব্যবহার করছইন, যার গায়ে যতখান শক্তি আছে, বড় করি সুবহানাল্লাহ পড়উক্কা। আল্লায় আগুনরে অর্ডার দিছইন, তুইন বুঝরে নি তোরে কিতা লাগি চেতানি অইছে? সুবহানাল্লাহ কও। আগুনে আল্লাহ চিনে? কউক্কা, বড় করি কউক্কা। পানিয়ে চিনে, মাছে গাছে আল্লাহ চিনে? চিনে না কে? মানষে। কও না, চিনে না কে? মানষে। আগুনরে আল্লায় কইন, বুঝরায় তো তুমি কিতার লাগি তুমারে প্রজ্বলিত করা অইছে? বুলে, জি হ্যাঁ। ও আল্লাহ, তুমার বন্ধুরে জ্বালাইবার লাগি। নাউজুবিল্লাহ। আল্লাহ, আমারে কও, আমি কিতা করতাম? বুলে, তুইন রূপে আগুন থাক, আর গুণে বেহেশতর বাগান বনি যা। অইছে না? আরো বড় করি কউক্কা। দেখতে আগুন দেখা যাইবো, আর ভিতরে ঢুকার বাদে বেহেশতর আরাম পাওয়া যাইবো। ইলা করার ক্ষমতা আমরার আল্লার আছে না নাই? তারা আগ্নিত ফালাইছে। ইব্রাহিম আলাইহিস সালাম আনন্দিত অইয়া গিয়া গরিব পাওর উপরে ধনী পাও তুলিয়া খালি জাগরা দিরা। সুবহানাল্লাহ কও না। কে দেওয়াইরা? জুরে বলো, কে দেওয়াইরা? অউ দেখউক্কা। ইবা কিতা? হ্যাঁ? খানি চলে। আল্লাহ, পেটর বন্দা অকল নিও নু। হায়। ইব্রাহিম আলাইহিস সালাম অগ্নিকুণ্ডর মধ্যে নিক্ষিপ্ত অইছইন। দুনিয়ার কুনু আদমজাদ ইব্রাহিম আলাইহিস সালামরে রক্ষা করনেওয়ালা, কইন না, বড় করি কইন না কেনে? নাই। কে রক্ষা করতা? আরো জোরে। কিন্তু আল্লায় কুরআন শরীফো কইরা, বালা মানষর লগ লও, দুনিয়াতো লাভ অইবো, আখেরাতো লাভ অইবো, আল্লাহওয়ালার সাথে সম্পর্ক রাখো। সুবহানাল্লাহ, বড় করি কউক্কা। ইব্রাহিম আলাইহিস সালামরে রক্ষা করার মতো কুনু ক্ষমতা কেউরর? ছোট্ট ছোট্ট দুই জানোয়ার, দুইটা জন্তু। কয়টা? একটার নাম ব্যাঙ, সুবহানাল্লাহ কউক্কা। আর আরেকটা কে জানে আমরার, আপনারার ইতাত কিতা কইন, মানুষ দেখার বাদে টিকটিকির মতো একটা জন্তু আছে, লাল অইযায়, আমরার ইতাত কইন লউ খাউরি, গিরগিট। কুনটা চিনছইন কউক্কা? কুনু দেশো কইন খাখলাস। জি? খাখলাস চিনবানি আপনারা? অনেক সময় গাছাইন্তো পাওয়া যায়, মানুষ দেখলে লাল অইযায়। বুঝাইতাম পারছি না মনে অয়। চিনছইন নি? আপনারা কিতা কইন? খাখলাস। অউ তারা দুইজন। তারা দুইজনর মাঝে প্রতিযোগিতা অইলো, ব্যাঙ গেলো ইব্রাহিম আলাইহিস সালামর পক্ষে। আরো আওয়াজ দেখো। ব্যাঙ গেলো আল্লাহওয়ালার পক্ষে, আর খাখলাস গেলো, মাতইন না, নমরুদর পক্ষে। তা অইলে দেখা গেলো, হে ব্যাঙ অইলেও লগ লইছে কার? বড় করি কউক্কা। আল্লায় যে কইছইন আল্লাহওয়ালার লগ লও, অউ হে লগ লইছে। আল্লাহওয়ালার লগ লওয়ার কথা আমরারে যে আল্লায় কইছইন, বুঝিয়া না না বুঝিয়া? জোরে কও বা, জোরে কও। আমরার লাভর দায় না আল্লাহর লাভর দায়? তে তো আমরা বুঝতাম অইবো, আল্লাহওয়ালাদের লগ লইলে, তাদের সাথে ভালোবাসা রাখলে দুনিয়াতেও আমরা ফায়দামন্দ অইমু, আখেরাতেও আমরা উপকৃত অইমু। ঠিক নি না? ঠিক না? না, দুইজনে কিতা করতা? ব্যাঙে পক্ষ লইলা ইব্রাহিম আলাইহিস সালামর, তাইন লইয়া নমরুদরে কিচ্ছু করার ক্ষমতা তান আছে? নাই। কি করা যায়? ব্যাঙর ভিতরে একটা অশান্তি সৃষ্টি অইছে। সুবহানাল্লাহ পড়উক্কা। অশান্তি সৃষ্টি অইছে। আল্লাহওয়ালা মুসিবতো পড়ি গেছইন, ইসলামওয়ালা মুসিবতো পড়ি গেছইন, কিতাবওয়ালা মুসিবতো পড়ি গেছইন। কিভাবে আমি তানরে সাহায্য করতাম পারি? জোরে সুবহানাল্লাহ কউক্কা। হে কেমন শক্তিশালী। এও ব্যাঙর মাঝে এক গুরু উলামায়ে কেরামে ফরমাইরা, ইগু ঘর ব্যাঙা। ঘর ব্যাঙা চিনইন? চিনইন? আগর পুলিশর খাকির কাপড় যে রঙ্গা আছিল, তার কাপড়টাও অউ রঙ্গা নায় নি বা? এক কল্লার এক পেট। আর কুন্তা নাই। ব্যাঙে ছটফটি করে আর বিশ্ববাসীরে ডাকে, "হে বিশ্ববাসী, আও রে, আল্লাহর বন্ধুরে জ্বালাইলিলা।" সুবহানাল্লাহ কউক্কা। এরে আল্লাহর ইসলাম মিটাইলিলা, আল্লাহর দ্বীন মিটাইলিলা। একবার আও, আওরা কেউ নাই। ব্যাঙে কয়, "হায় রে হায়, কেউ আইলো না রে। আমি যতখান পারমু আমার ক্ষমতার দ্বারা আমি অতখান সহযোগিতা ইব্রাহিম আলাইহিস সালামরে করমু।" কউক্কা, হে পক্ষ নিছে কার? ইব্রাহিম আলাইহিস সালামর না আল্লাহর? জোরে কউক্কা, আল্লাহর পক্ষ নিছে। এখন আগুইন নিবাইতো, আগুইন কিতা দি নিবাইন বা? মাতো রে বা, পানি দিয়া। হে পারবো নি এক বালতি তুলা মারি দিত? এক মগ, এক গ্লাস, এক কাপ নেওয়ার ক্ষমতা নাই। চিন্তা করে বেঙ্গে, আল্লাহওয়ালার লগ লইতাম, আল্লাহওয়ালার সহযোগিতা করতাম, আল্লাহর পক্ষ নিতাম, আমার যা ক্ষমতা আছে তা দিয়া নিতাম, ঠিক নি না? না, তার ক্ষমতা কিতা? মুততো পারে, মাতইন না তো। বেঙ্গে ফাল মারতে সময় কিতা করে? বড় করি কও। তে যা, আমার টাঙ্কিত যা পানি আছে, সারা পানি দিয়া ইব্রাহিম আলাইহিস সালামর আগুইন নিবানির চেষ্টা করমু। সুবহানাল্লাহ, বড় করি কও ভাই। তার ইমান ছোট না বড়? নরম না মজবুত? আল্লাহর মহব্বত আছে না নাই? নবীর মহব্বত আছে না নাই? বস, ফাল মারি আর দেড়াত উপরে উঠে ফুচ্চুত্তি পেশাবে ফুটা ছাড়ে। যায়নি আগ্নির গেছে? আগুইন ইন থাকি কয়েকশো মাইল দূরই, কান্দা ভিড়বার ক্ষমতা। কিন্তু নিবানির কি করে? বড় করি কউক্কা। এইন বুঝরা নি? সুবহানাল্লাহ কইবা নি? এইন বুঝরা, তোর মনর গতিটা বাদ না বালা? বড় করি কইন। আর খা খালাস, আগুইন থাকি বায় 10 কি 200 কিলোমিটার দূরই থাকিয়া নিবাইরা না চেতাইরা? বড় করি কইন। অউ 2000 কিলোমিটার দূর তনে তান ফুল আগের আগ্নি। তান মনে মনে চেতাইরা। নাউজুবিল্লাহ পড়উক্কা। আল্লাহওয়ালার পক্ষে না বিপক্ষে? জোরে কইন। কাম তো দুইওজনে করিলাইছইন। ইব্রাহিম আলাইহিস সালাম আগ্নি তনে জিন্দা বার অইয়া আইছইন। খালি জিন্দা নায়, তফসিরর কিতাবাইন্তো লেখছইন, হযরত ইব্রাহিম আলাইহিস সালাম আগ্নিত ঢুকবার আগে স্বাস্থ্য শরীর যে পরিমাণে আছিল, যে পরিমাণে সুন্দরতা আছিল, আগ্নিত যে কয়েকদিন রইছইন, যখন বাইর অইয়া আইছইন, তান স্বাস্থ্য এবং সুন্দরতা কয়েকশো গুণ বাড়ি গেছে গিয়া। বেং খুশ, মাতইন না তো। বেং খুশ, আল্লাহওয়ালা সহি সালামতে বার অইছইন। আর খা খালাস, বড় করি কও, আরো বড় করি কও। নাজির বাজার আলায় মাদ্রাসা করছইন, ইসলামর দুশমন অকল খুশ না বেজার? বড় করি কও না ভাই, বেজার। আর আল্লাহওয়ালা অকল, আল্লাহ, রসুল, ফিরিস্তা, সব খুশ। ইহুদি, কও, বড় করি কও, খ্রিস্টান, নাস্তিক, মুরতদ, খালি মাদ্রাসাইন করইন বা ফুল্লাইন্তে, তে কিতা অইলা? তারার গোত্র চলে। যখন ইব্রাহিম আলাইহিস সালাম আগ্নি থাকি বার অইলা, আল্লায় বেংরে ডাকলা, সুবহানাল্লাহ পড়উক্কা। এই ভাই, তুই কার পক্ষ লইছলে? বুলে, আল্লাহ তুমার দুস্তর। সুবহানাল্লাহ, বড় করি কও। বুলে, আরে, আমার দুস্তর পক্ষ নিলে তো তুইনু আমার দুস্ত। তোরে আমি আল্লায় পুরস্কার দিতাম। সুবহানাল্লাহ বলা গিরাম নি আপনারার ইতা? আল্লায় পুরস্কার দিলে চাউল 10 বস্তা দিবা, মাতউক্কা, টেকা 50,000 দিবা। আল্লাহ চিরস্থায়ী না অস্থায়ী? জোরে কও। তাইলে আল্লায় যারে যেটা দিবা, একদিনর লাগি না চিরদিনর লাগি? আরে মদনী সাব দুনিয়া থাকি বিদায় অইছইন, কত বছর অইছে? থানভী সাব দুনিয়া থাকি গেছইন, কত বছর অইছে? বিশ্বনবী দুনিয়া থাকি গেছইন, কত বছর অইছে? আবু বকর সিদ্দিক দুনিয়া থাকি গেছইন, কত বছর অইছে? উমর ফারুক রাদিয়াল্লাহু আনহু দুনিয়া থাকি গেছইন, কত বছর অইছে? কিন্তু আইজও ইমানদার অকলর অন্তরো ইতার তাজা নাম জিন্দা আছে নি না আছে না? ইতায় তো আল্লার পক্ষ নিছলা। এরলাগি আল্লা যতদিন আছইন, তারার মান, তারার শান, তারার ইজ্জত, তাদের মর্যাদা ততদিন থাকবে, থাকবে। ঠিক নি না ঠিক না? আমার দোস্ত অকল, বুজুর্গ অকল, বেং আয়, আমার দোস্তর লগ লইছলে, আমি তোরে পুরস্কার দিতাম। সুবহানাল্লাহ। কয়, আল্লা কিতা দিতায়? তুইন ক, আমি আল্লায় তো সবটা দেওয়ার ক্ষমতা আছে নি না নাই? তুইন কি চাস ক? বুঝা গেল, আল্লাওয়ালার পক্ষ লইলে, লগ লইলে, যে লগ লয়, তার কথাও আল্লাওয়ালার কথা লাখান আল্লায় হুনইন। মাতো না তে। কি চাস? কয় আল্লা, আমি আর কিতা চাই? আমার তো ফুয়া এগু আমেরিকাত দেওয়ারও কুনু, মাতো না, দুবাই, জি, লন্ডন দেওয়া যাইবো? আর দিয়াও আমি কিতা করতাম? আল্লা, তুমার কুদরতি পাও ধরিয়া সালাম করিয়া কইয়ার, দুইটা জিনিস অইগেলে আমার সবটা অইযায়। সুবহানাল্লাহ কউক্কা, আরো জোরে আওয়াজ দি কউক্কা। কিতা? পয়লা নম্বর অইলো, আমার শত্রু থাকি আমার জানর নিরাপত্তাটা আপনে দিলাউক্কা। ছোট কাম না বড় কাম? হে আল্লাহ, আমার দুশমন থাকি আমার জান বাঁচাইবার ব্যবস্থাটা আপনে দিয়া দিলাউক্কা। কয় নম্বর? 2 নম্বর, লে আল্লাহ, দেখরায় না নি দুনিয়াত মানুষ ইগুইন্তর অবস্থা, খালি অউ অকটার কারণে কাটাকাটি, মারামারি, খুনাখুনি, মামলা, মকদ্দমা, হাইজ্যাক, হকলতা নায় নি বা? কিওর দায়? কও, কও, বড় করি কও। পেটর দায়। ইতা ওয়াজ ওয়াজ ফালাইয়া হুনরায় নি কিতা কররা? কিতার দায়? কও, বড় করি কও। পেটর দায়। তুমার যেছা বড় দেশি নায়, মহাদেশি হুজুর দি ওয়াজ করাও, আগে বুসকি সিদ্ধি করিয়া হারি দেও। অলা নায় নি? কেউ পেটর পাগল আর কেউ আল্লার পাগল, ঠিক আছে না আছে না? বেঙ্গে কয়, আল্লাহ, আমার সম্পত্তিও আমার অগু এক পেট, অগুতা আমার ভরবার সুযোগখান তুমি দিলাও। সুবহানাল্লাহ কইবা নি আপনারা? 1 নম্বর রিজেকর, 1 নম্বর আমারে দুশমন থাকি রক্ষা করো, 2 নম্বর আমার রিজেকর দায়িত্বটা তুমি আল্লায় গছিলাও। বড় করি কও ভাই, সুবহানাল্লাহ। আমরার অউ দুইওটাও যদি আল্লায় গছিলাইন, আর কুনটার দরকার আছে নি? ইতা তারে কিতা লাগি কইন? হে কার লগ ধরছিল? বড় করি কউক্কা। বুলডানা তো আমার কথা। আল্লায় কইলা, দিছি। সুবহানাল্লাহ কউক্কা। তুইন যে দুইটা চাইছত, আমি দুইওটা দিয়া দিলাম। বেঙ্গে কয়, খালি কইলিলে অইলো নি, বুঝাইয়া তো দিতায়। মাতইন না কেনে বা? একজনরে এক জিনিসে বুঝাইয়া দিতায় না নি? বুলে, ও আউয়া, আমি তোরে বানাইছি, তোর হকলতা আমি বুঝরাম। আমরারে যে আল্লায় বানাইছইন, আমরা যেতা চতুরাতি করিয়ার, ইতা তাইন বুঝইন নি না বুঝইন না? এই, তোর হকলতা আমি বুঝরাম। তোর দুশমন তো অইলো দুড়া। মাতইন না, বেড় এক জোড়া ভাঙ্গা অইলে দুড়ায় আর কুন্তা মানে নি? হে হামাই যায়। কারে খাইতো? কউক্কা, বড় করি কইন না কেনে? বেং খাইতো। হে আপনার ঘর ওয়ার করি হামাই যায়। হামানির বাদে বেং খায় না বান্ডি খায়? খাই, জানর নিরাপত্তার দায়িত্ব কে নিছইন? বড় করি কউক্কা। তাইন গিয়া হামাইয়া হারলে বাদাম অয়নি না অয় না? ইমানদারর ইমানর হেফাজতর দায়িত্ব কে নিছইন? জুরে কও। ইমানদারর ইজ্জতর হেফাজতর দায়িত্ব কে নিছইন? ইমানদার অকলর কোরআন শরীফর হেফাজতর দায়িত্ব কে নিছইন? ইটা সঠিক নিছইন না ভুল? বাবা অকল, আল্লায় কইন, "বেং, তুমার জানর নিরাপত্তার দায়িত্ব আমি আল্লায় গছলাম।" সুবহানাল্লাহ বড় করি কউক্কা। কেমনে? হুন, নাজির বাজারর বেটা ইটালিত গিয়া রুজি করবো, বিল্ডিং বানাইবো পাঁচতলা। চিটাগাং থাকি লাকড়ি আনিয়া পালং বানাইবো। সুবহানাল্লাহ পড়উক্কা। পালঙ্গর কুনার যে আন্দাইর যেখান, অউ দেখিস, ভুল করিস না, অউ জাগাখানো বওয়াত থাকিস। সুবহানাল্লাহ খান কইলায় না বা। ইতা দুনিয়াত যে যেতা কররা, কার হিকায়? খালাকা কুল্লা শাইইন সুম্মা হাদা। কার হিকায়? গিয়া বইস। ইতা আসলে গুরু ওয়াজো গেলে খালি উঠতা, যাইতা, এরার কিছু কিরমির দোষ। বুঝছইন নি বা? এক জাগাত বইলে অগুইন্তে সম্মেলন আরম্ভ করি দেয়। তুইন বইবে লন্ডনী সাবর পালঙ্গর কুনার কান্দাত, আন্দারিত না পরো? সুবহানাল্লাহ কউক্কা। অউ ইলিম তারে আল্লায় দিয়া দিছইন। আপনে ডাকিয়া আনা লাগে না, আপনার পালঙ্গর কুটির তলে হে অটোমেটিক আয়নি না আয় না? আপনার দক্ষিণ সুরমা থানাত যেলায়, আমার কানাইঘাট থানাত অলায়। বুঝা গেল, সারা দুনিয়ার যত ঘরভেঙ্গা আছইন, হকলরে আল্লায় ইখান হিকাইয়া কইলো, কুন্তা বুঝলাম না, বারে থাকিয়াও হকলত খাইতাম পারি না। মাতইন না কেনে? আর ই বেটার ঘরর ভিতরে পালঙ্গর কুটির গুড়িত বইয়া খাইমু কেমনে? লে ও পাগল, বুঝলে না নি? আমার নাম, বড় করি কও না, আমার নাম রব্বুল। বইস, খালি আমার কথা মানিস। বুলে, জি আচ্ছা। তে বইস। খাইবে কিলা কইতাম নি? লে কউক্কা। লন্ডনী সাব অত মোটা পেট উদলাইয়া পালঙ্গো হুতিবা। মাতইন না দু। আর মশায় এটেম করবো 1.5 কিলোমিটার দূর তনে। ইনসুলিন মারতো আইয়া। মাতইন না কেনে? ইনসুলিন মারতো। মশা বইয়া খালি তুরতুরি দেখাইবো, আর অউ সময় লন্ডনী সাবে জাগুয়ার জঙ্গি বিমান রেডি করবা। বুঝাইতাম পারছি না? বিমান রেডি করিয়া আনিয়া খালি যেমনে তার কান্দালো আইবা, বেন করি ডাক দি উড়িয়া দিবো। উপর মুখা। হিনো কিগিয়ে ঘুরের? মাতো না দু। বড় করি কও। ফেন। ইগিয়েও তো বেহুশে দৌড়ছে, আর ফেনে দিছে কল্লাত বাড়ি। এখন কেমদি যাইবো? উপরেদি না নিচেদি? জোরে কউক্কা, উপরেদি না নিচেদি? নিচেদি গেলে মশা আন্দারিত থাকে না পরো থাকে? আরে, নাজির বাজারর যুবক অকল মাততায় পারো না, মশা আন্দারিত থাকে না পরো থাকে? চাচা বওয়াত কুনানো? সুবহানাল্লাহ কও না। কে বওয়াইয়া রাখছইন? কে বওয়াইয়া রাখছইন? মশারে কল্লাত বাড়ি দিয়া হি পর্যন্ত কে নিয়া পৌঁছাইরা? এ বইয়া খালি দিও গাল দি, আল্লাহ, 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 আল্লাহ। আখতা দেখে মশায় কল্লা ঘুরাইরা। কউক্কা, নুন লাগবো? মাতইন না কেনে? ফ্রেশ তেল লাগবো? কাঁচামরিচ, টমেটো লাগবো? না মজা লাগের? সুবহানাল্লাহ কউক্কা। আল্লায় যুদি ওয়াদা করইন, রিজেক পৌঁছাইতা পারবানি? শর্ত অইলো লগ লইতে অইবো কার? মনো আছে নি আমার কথা? লগ লইতে অইবো কার? ওবা, দরগাত যাওনি, শাহজালালর দরগাত? মাততে। ইনো গেলে মুহাদ্দিস, মুফাসসির, উতারে পাওয়া যায় নি বওয়াত? তে জটাআলা, কও না, গাঞ্জাআলা, উকইনআলা, ফাটার গন্ধ করে গতরো। মাতইন না কেনে? ফাটার গন্ধ করে গতরো। অতা বুজুর্গ অকল বওয়াত নাই নি? এর বাদেও রে বাবা, খিয়াল করি দেখিও হগুর পেট ডাকাইয়া মটকি লাখান অইতাছে, বিনা কামে যেন খাইরা অগুইন্তে। মাতইন না কেনে? তে বিনা কামে খাইরা না? আর কি জাত বালা হালুয়া খাইরা, আর কড়কড়া নুটাইন লইরা, সারা দিন দেখা যায় জটমট লাগাইল, আর রাইত 12টার বাদে দেখিও ফ্রেশ কাপড় লাগাইয়া হে টাউনো ঘুরে। কার লগ লইছে? কও না, বড় করি কও না। আল্লাওয়ালার লগ লওয়ার কারণে অউ বেজাত অগুইন্তরেও আল্লায় খাওয়াইয়া পেট ফেটা কররা। মাতো না? শাহজালালর ফুকরির গজারিগুইন দেখছো নি বা? মাততে? ইতা ট্রাম্প থাকি আরো তাজা নায় নি হগু? হ্যাঁ? চিটাগাং থাকি আইছে কোচ রিজার্ভ করিয়া। বাবার জিয়ারতো হারাম করি একটা অক্তর নমাজ না। মাতইন না দু। আইছে জিয়ারতো। হেও আইছে, তার বউরেও আনছে। হাউগু আধা লেমটা করি লইয়া আইছে বাবার জিয়ারতো। আইয়া অউ 2 টেকার ইছা অগুইন লয় 30 টেকা দি। মা দেখছইন না? ইছা ইগুইন তাজা না ফচা? হ্যাঁ? বড়ি দি টেপ দিলেও মাছে খাইতো নায়। 2 টেকার ইছা 30 টেকা দি লইয়া ইটা মারে আর কয়, "বাবা, খাও, খাও। বাবা, খাও।" গাজী নগরী সাব রহমতুল্লাহ আলাইহিরে দেখছইন তো ইনোর বউত মানষে, কত মকবুল ওলি আল্লাহ আছলা। সুনামগঞ্জর অখানো করিমপুর এক গাঁও, অনো তাইনও ওয়াজো, আমিও ওয়াজো, আমি বয়ান করিয়ার আর তাইন সদর। আর তান মুরিদ এক বেটা কান্দাত, কিতার দায় কতইল বাদে, "আব্বা, আব্বা" কইয়া ডাকে। দুই তিনবার ডাকার বাদে তাইন কইলা, "এই, তুই তো এমন বেটা।" সুনামগঞ্জি ভাষায়, দেখইন যেন কেউ বেজার অইন না তা। "তুই তো এমন বেটা, তোর মা বিয়া দিছত না বেটায়? অয় নি বে? খালি আব্বা, আব্বা ডাকস।" "জি না, আপনে নু আমার মুর্শিদ।" বুলে, "মুর্শিদ তে তো সাব কথা কইতে, আব্বা ডাকস কেনে?" শাহজালাল রহমতুল্লাহ আলাইহির কবরর কান্দা খানো ফুকইর অয়, আর মাছ অগুইন অনো অয়, ইতার রিজেকর অভাব আছে? আয়রে, সৎ কথা কওয়াও এক জেহাদ। ইতার রিজেকর অভাব আছে? নাই। ইতার জানর নিরাপত্তা আছে না নাই? তুমার ফুকরিত যুদি গজারে কল্লা পাওয়ায়, বাপ এক গালা বায় কিতা লইয়া? ঝগড়া লইয়া, ফুয়া এক সাইডেদি ঝগড়া লইয়া, সকাল থাকি বিকাল পর্যন্ত বাপর ঘরর ওস্তে কল্লা বার কর। মাতো না। আর হিনো হাজার হাজার টেকা কল্লা বার কররা, দেখি এখন চাচা যাও, তুমি কল্লা লইয়া আইতা পারবায় নি? সুবহানাল্লাহ, বড় করি কও না। আল্লায় বুঝাইন, এ সিলেটর মুসলমান, তুমরা অনো বুঝিলাও, ভালা মানষর লগ লইলে মাছরও আল্লায় জানর নিরাপত্তা দেইন, রিজেকর অভাব হরাইয়া দেইন। এ সিলেটর মানুষ বুঝো, আল্লাওয়ালার লগ লইলে জটাআলায়ও ভাত খাইয়া শেষ করতো পারে না। আল্লায় বুঝাই দিলা, কোরআন শরীফো আছে কুত্তার ঘটনা। আল্লাওয়ালার লগ লইলওয়ার কারণে মুফাসসিরিনে কেরামে ফরমাইরা, অউ কুত্তারেও আল্লায় বেহেশতো দাখিল করি দিবা। কথা যায়গি জাগাত, ঘরভেঙ্গায় লগ লইছিল কার? বড় করি কউক্কা, স্মরণ আছে নি আপনারার? আল্লায় কইলা, নে পুরস্কার। যে দুইটা পুরস্কার তারে বুঝাইয়া দিলা, আইজ পর্যন্ত চলের নি না চলের না? জোরে কউক্কা, চলের নি না না? আর আল্লায় যেহেতু দিছইন, কিয়ামত পর্যন্ত চলবেই। কইলে, "তে আখলাসরে কিতা করলা? হিগেনু আল্লাহওয়ালার বিরুদ্ধে গিয়া দুশমনি দেখাইল।" লে, "জি অয়, তানরে পয়লা কিছু কয়দিন রেস্ট দিছইন।" সুবহানাল্লাহ কইন না কেনে? বড়ি বাইঞ্জা আপনারা। জি? ফুকরি তো বালা, তেলাপিয়া দিয়াইছইন, বড়ি দিছইন। সুতাত বান্ধিয়া যত বড় একটা দেইন, ইগুর নাম কিতা? সখাই। তে ঠিক আছে, আমরাও কই সখাই। অউ দেখরা খালি। যেমনে ইটা মুড়েদি গেছে, ই সময় কিতা বুঝছইন? বড়ি লাগি গেছে, বড়ি লাগি গেছে। ই সময় যুদি সত্যিকার শিকারি অয়, তে রুশে চিক মারি দিবো না কিছু ঢিল দিবো? মাতইন না। অউ যে ঢিল দেয়, হুয়াক করবার লাগি না বাজাইবার লাগি? সুবহানাল্লাহ কইন না বড় করি। বাজাইবার দায় ঢিল দেয়, চাচা খাইলে একবারে বড় নেওগি, টানর লগে তুমার কইলজা ছিড়িয়া আইতো। ঠিক নি না? ঠিক না? আখলাসরে আল্লায় কয়দিন ঢিল দিলা, খাও থাকো, স্বাস্থ্য বানাও। সুবহানাল্লাহ কইন না। আর যেমনে ইব্রাহিম আলাইহিস সালামর আওলাদ আকায়ে নামদার জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে আল্লায় কুরআন শরীফ নাজিল করলা, অউ আল্লায় জানাই দিলা, "ও বিশ্বনবী, কিয়ামত পর্যন্ত আনেওয়ালা তুমার উম্মতরে জানাই দেও, আখলাসরে যুদি এক বাড়িয়ে কেউ হুতাইলিতা পারইন, পুরস্কার স্বরূপ আমি আল্লায় দুই রাকাত নমাজর সওয়াব দান করমু।" তাইলে আখলাসর উপরে গুল্লির অর্ডার। মাতইন না? কিয়র অর্ডার? বড় করি কও না। কে দিছইন? একদিনর লাগি না কিয়ামত পর্যন্ত লাগি? আইজও যুদি বাড়ির গাছো একটা দেখো, আর এক বাড়িয়ে জাগাত মারিলাইতায় পারো, হউ রসুলর হাদিস এখনো কার্যকর। আল্লাহ তাআলায় তুমারে এক আখলাস এক বাড়িয়ে মারলে দুই রাকাত নফল নমাজর সওয়াব পাইবায়। কারণ কিতা? আল্লাহওয়ালার পক্ষে আছিল না বিপক্ষে আছিল? তে বুঝা গেল, কোরআন, ইসলাম, আলিম উলামা, আল্লাহওয়ালা, এরার পক্ষে যারা থাকে, আল্লাহও, কও বা বড় করি কও, এবং তার দুনিয়া আখেরাতর সব সমস্যার সমাধান কে দেয়? বড় করি কউক্কা। আর যারা আল্লাহওয়ালার সাথে দুশমনি করে, এরার উপরে গুল্লির অর্ডার খায়। বড় করি কও না। ফেরাউন আল্লাহওয়ালার শত্রু না বন্ধু? নমরুদ শত্রু না বন্ধু? কারুন শত্রু না বন্ধু? আবু জাহাল, আবু লহব, উতবা, শয়বা, রবিয়া, ইতা মুসলমান অকলর শত্রু না বন্ধু? আইজ পর্যন্ত ইতার নামগন্ধ নাই, কিন্তু ইসলামর পক্ষে যারা আছলা, এরার সুনাম এখনো কিতাব খাতাব, মসজিদ মাদ্রাসা, ওয়াজ নসিহত সবখানে আছে না নাই? তে তো আল্লায় যে ফরমাইছইন, "কুনু মাআস সাদিকিন", তুমরা যুদি আল্লাহওয়ালা বনতায় চাও, তা অইলে আল্লাহওয়ালাদের সঙ্গী হও। ঠিক নি না অঠিক? জোরে কউক্কা। সত্য না অসত্য? ইনো আমরার লাভ না লস? আল্লাহওয়ালার লগ লইলে লাভ না লস? বেরাদরানে ইসলাম, অউ যে আপনারার নাজির বাজার দারুল কুরআন মাদ্রাসা নাই নি? ইখানর ভিত্তি দিছইন গহরপুরর মুহাদ্দিস সাব রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ পড়উক্কা। অউ দেখউক্কা, একলগে দুইজন তিনজন মানুষ কুনু জমাত থাকি উঠলে দেখতে ভালা লাগে নি আপনারার? বিশ্রী লাগে। এরলাগি হাদিসো নিষেধ, উঠতায় না। আর যুদি কেউরর দরকার অয়, কলে কলে অলা বাটে যাইতায়, যেলা কেউ বুঝে না। বিরাদরানে ইসলাম, এই ঘরর ভিত্তি দিছইন গহরপুরর মুহাদ্দিস সাব রহমতুল্লাহ আলাইহি। এইন নিঃসন্দেহে আল্লাহওয়ালা আছলা না সন্দেহ আছে? আল্লাহওয়ালা মানইন নি আপনারা? আত তুলিয়া সাক্ষী দিতা পারবা নি? মাশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। ইয়াদগারে গহরপুরি, ইয়াদগারে গহরপুরি। নারায়ে তাকবীর। বেরাদারানে ইসলাম, আইজ যুদি আল্লায় ডাক দি কইন, "হে নাজির বাজারর মানুষ, আমি তুমরার হাশর গহরপুরির লগে করতাম, আপনারা রাজি না নারাজ? খুশি না নারাজ?" ও দোস্ত অকল, বুজুর্গ অকল, ইখানর ভিত্তি গহরপুরি হুজুরে দিয়া গেলা, তাইন খাইবা লাগি না আল্লার আযাবর আগুন থাকি আমরা বাঁচবা লাগি? মাতইন না তো, আমরা বাঁচবা লাগি নায়নি? তা অইলে মৌলানা সাবে আগে আপনারার গেছে 10,000 টেকা চাইলা, 5,000 টেকা চাইলা, এরুতাও কেউ দিয়া দ্বীন ইসলাম রক্ষা করার খিয়াল করলায় না। আমরা খাকলাশর দলো গেলাম না গড়বেঙ্গার দলো গেলাম? আচ্ছা, কউক্কা, আমরা কার দলো যাইতাম? বড় করি কউক্কা, কার দলো যাইতাম? আল্লাওয়ালার দলো যাইতাম। তা অইলে তো গড়বেঙ্গে যেলা তার সাধ্য মতো নবীরে সাহায্য করছে, আমরা ইলা করতাম না নি বা?